करबो बने कर घाटू जाइएगा रानी रानी हेवी ठेलाना मामू को पुड़िया पान पुड़िया ना बिकले केंदा के चलबे देवता कोटा लोकल वाला के नहीं मामू को ये गुटे কথা আছে গো মামু সেই ভণী মানে মামু গো সেই ভাই জিন্তিয়া উপলক্ষে যে তু ইনে পূজা করছন সেই মা দশভুজা দুর্গা को গোপিনা সেই মা কোনা রেখে দেবে বিয়া মোটা না শুনুন গো মামু হ্যাঁ হেলে গুটে কথা গো মামু তোমার পোটটাকে টিকে ধইলে মা আবির্ভাব একটু ফিকি হবে কা বলুছে ওইটা তোতে ভান্নি লাগবা ইঠে মতে ওসকো লাসি গো হয় বাসন বড় ছুকনি মুনু ছোট হয়ে যাউছে হয় এটা শিবর অভিশাপ পাইছে গো 6 ইঞ্চ নো সতে কাহে যে মামু গো পার্বতী অভিশাপ দেছি দেবলা পুতা 13 ফুট হেইতিতা হেনতা কাহে 13 আগ 13 বলছি তোতে লাজ না না কাকু হয় সবু হেবা চিন্তা ওরা পয়জন এন্ডোসলফেন বি হেবা আজি খাইমি কা বলছিলি ন তোমর লাগি आ टिके टिके ढाबा रू पोले आइली भात भी नहीं खाई तमन लगी हे मामो गो जा तू दुर्गा मागो दुर्गति नातिनी गो दुर्गति नातिनी हे तो पाहतले करूचे दो इनी गो ए जा तो मोर दादा के डाकियान कुटबा न रही के आगे जग जननी सिंह बाहिनी मागो साहो बारे गो जननी जग जननी सिंह बाहिनी मागो साहो बारे गो जननी सते का मामू गोपिला मते बड़ा डर लागे छे सुनबे किने बोलथी गो मामू के माहे दे इंजेक्शन देने सते का मामू जा तू दुर्गा मागो दुर्गति नातिनी गो दुर्गति नातिनी जा तू दुर्गा मागो दुर्गति नातिनी गो दुर्गति नातिनी हे तो पागले करू छतोइनी गो जग जननी सिंह बाहिनी मागो साहो बारे गो जग जननी सिंह बाहिनी
মারকে আর বাবা যে মতে গো মামু ভুগারে মু কছন দেখো যে কা হসি দেখ का करबो हे भीतर इंग्लिश रवि नि नपाल को হয় হয় সে মামু গো এরা যেতে না শোনা খেলা তুমি যাও তুমি জানো হলো না ঠিক মা সব বেলা দেখো তুমি হয় হয় আমার ওই আমো কা লাগো सुन तो হ্যাঁ खट्टे पके दी थिबु खट्टे কা করবো যে आएगो टिके रे तुमी কানা मोर लेडी फाटी जेगो बड़ा खुजा से रेसी खटे खा হয় তোর খট রাখি যে রই খিয়া এটা আমার কলম পর রাখি যে না গো का करबो सुरी चावला में तान चापसे गो लेडी হয় যে মামু গো ओ মতে কালে ডাক দে সব হতো जे सुनो जजबा হয় হয় रुक जाइए এ কা বজা কমে জিমি না इधर आइए নেই বাইরে যে मोरा पासा पति जा सबो এ দেখো যা তোমার দাদা কি आगो হয় आसो तो কা বজা কোহে নো মিনি জামা मोर पास के दिया तो बता তোর পাছে নি জামা গো তুই যেন সরকার হউছু आगो দেখলু কোন না তোর বিচার করুছে কা বল গো इटा हेला धरसिया मारो जगो मोर बिया आई दिनी न आजी সতে কাহে आसो तो बता যে কারা কোহত पास के दिया आसो হয় গো কো Who are you? ই ভাই Who are you? ইংলিশ ঠিক কুটলানো What is your name? What class you reading? বুয়া গো Shut your mouth. তো কিছু কানা কানা বইলু গো মামু হেটা ना रे हरि मुई का बोलू छ इटा मुई भी सुन नहीं पाबर मा তুই ইংলিশ ঠিক কহুছু पासन जे मुई सुनी कर कहू छ হয় এই লোকে কহলা শুন শুন রই কিয়া যে মামু গো তোর ইংলিশ মতে কোড়া লাগুছে গো কানা হারা যে বুঝে नीला पुन्ना दिन जुड़ी হয় आलो गलो बने गलो मुना नहीं से হয় গো মামু जीवते जीवबुता হয় हला कहीं आइथिलो इनके পিলা গো মুই সে মান দশ ভুজাঙ্কর পূজা করে আসিଥିଲି মো ডাকনি শুনে যে গো পিলা মোর মনকু পাইলা না যে পড়াউଥିଲି না গো मां सुन ले নি শুইলে বলুছে फूल प्रसाद देले দেইছিলে যে গো মামু বাটা থুই দেইছে जे सुन तो बुता जीवते जीव मुना नहीं से बुता হয় গো মামু हेला तुमर ना है तुमर काट के मते दरकार মামু নে গাদি দিকে পাইলে বলুছে तेरी लाजू छे मते बाबा नहीं बोलो হয় কানা না রই কিয়া লাজু ছে বলুছে মতে आएगो কানা কে সেটা আমি লাজে আমি না গো बेड़ी भाजू छे झोलने करो কানা কে ঝোল করব ते पारू के डुआ काटी दे বনে করে ঘাটু যাইয়েগা রানী রানী হেভি ঠেলা না हां करबो মুই না খেলে চলাসন যে দিনে দিনে जाना हो